కానీ తమిళ్ వాళ్ళు ఎంత మంచోళ్ళు అంటే, నేను వేరే స్టేట్ నుంచి వచ్చినాం కదా, ఎంత మంచిగా రిసీవ్ చేసుకుంటారు తెలుసా. ఏడికైనా మంచిగా మాట్లాడతారు, చాలా ప్రేమగా మాట్లాడతారు వీళ్ళు, చాలా ప్రేమగా. మనకేమో తమిళ్ రాదు, మనం తమిళ్లో మాట్లాడే ట్రై చేస్తుంటే వాళ్ళు నవ్వుతారు. వాళ్ళకి ఏమైనా చెప్పాలంటే నేను మూగ భాషలో చెప్తాను, ఓ ఓ ఓ ఓ ఓ ఓ అని అట్లా మూగ భాషలో చెప్తాను. ఏం చేయాలి మరి, మనకేమో రాదా.